Shift plus A, UV sphere and shading. సో ఇక్కడ నేను న్యూ పైన క్లిక్ చేస్తే మనకు ఈ విధంగా వస్తుంది. సో సెర్చ్లో కలర్ ర్యాంప్ అని క్లిక్ చేసి దీన్ని సెలెక్ట్ చేసుకొని ఇక్కడ ప్లేస్ చేస్తున్నా. అండ్ ఇక్కడ కలర్ టు బేస్ కనెక్ట్ చేస్తున్నా. సో నేను దీన్ని జూమ్ చేసి ఇక్కడ నేను వైట్ కలర్ ప్లేస్లో నేను ఇలా వాటర్ కలర్ సెలెక్ట్ చేసుకుంటున్నా. అండ్ నెక్స్ట్ స్పేస్ బార్ క్లిక్ చేసి సెర్చ్ వస్తుంది ఈ విధంగా. సో ఇక్కడ నేను వేవ్ టెక్స్చర్ అని క్లిక్ చేసి దీన్ని సెలెక్ట్ చేసుకొని ఈ విధంగా ఇక్కడ ప్లేస్ చేసా. కలర్ టు ఫ్యాక్ట్కి కనెక్ట్ చేస్తున్నా. సో మనకి ఈ విధంగా వచ్చింది. ఇక్కడున్న ఈ కలర్స్ ప్లేసెస్ని ఈ విధంగా చేంజ్ చేస్తున్నా. మీకు ఈ వీడియో లెంతీగా అనిపిస్తే వీడియో స్పీడ్ని పెంచి చూడండి. వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఓకే, ఈ కలర్ ర్యాంప్ని సెలెక్ట్ చేసుకొని డూప్లికేట్ చేస్తున్నా అండ్ ఈ విధంగా ప్లేస్ చేస్తున్నా. సో ఈ వేవ్ టెక్స్చర్ని ఈ విధంగా మూవ్ చేస్తున్నా. కీబోర్డ్ మీద స్పేస్ బార్ని క్లిక్ చేసి బంప్ అని సెర్చ్ చేస్తే మనకి ఈ విధంగా వస్తుంది. సో నేను దీన్ని సెలెక్ట్ చేసుకొని ఇలా ప్లేస్ చేస్తున్నా. అండ్ కనెక్టింగ్ బంప్ నార్మల్ టు ప్రిన్సిపల్ BSDF నార్మల్. అండ్ కనెక్టింగ్ కలర్ ర్యాంప్ కలర్ టు అండ్ హైట్ ఆఫ్ ది బంప్. కనెక్టింగ్ వేవ్ టెక్స్చర్ కలర్ టు కలర్ ర్యాంప్ ఫ్యాక్ట్. వైట్ కలర్ ప్లేస్లో నేను ఈ బ్లూ కలర్ తీసుకుంటున్నా. సేమ్ ఒరిజినల్ కలర్ ర్యాంప్లో కూడా కలర్ని చేంజ్ చేస్తున్నా. మనకు ఏ కలర్స్ కావాలనుకుంటే ఆ కలర్స్ని సెలెక్ట్ చేసుకోవచ్చు. ఈ వేవ్ టెక్స్చర్ని జూమ్ చేస్తున్నా. ఈ వేవ్ టెక్స్చర్ వాల్యూస్ అన్నిటినీ మనం చేంజ్ చేస్తే మనకి డిఫరెంట్ మెటీరియల్ అనేది ఫామ్ అవుతూ ఉంటుంది. డిస్టోర్షన్ వాల్యూ వచ్చేసి 23 మెన్షన్ చేస్తున్నా. డీటెయిల్ వాల్యూ 1 మెన్షన్ చేస్తున్నా. ఫేజ్ ఆఫ్సెట్ వాల్యూను ఇంక్రీజ్ చేస్తూ ఉంటే మనకి యూవీ స్పేర్ టెక్స్చర్ అనేది చేంజ్ అవుతూ ఉంటుంది. ఫేజ్ ఆఫ్సెట్ వాల్యూ వచ్చేసి 7 మెన్షన్ చేస్తున్నా. మనం ఇప్పుడున్న కలర్స్ని చేంజ్ చేస్తూ ఉంటే మనకి అవుట్పుట్ ఎలా వస్తుందో చూద్దాం. మనకి ఈ యూవీ స్పేర్కి ఉన్న ఈ టెక్స్చర్ని ఆర్ మెటీరియల్ని వేరే ఆబ్జెక్ట్కి ఎలా అప్లై చేయాలి అండ్ ఎలా మోడిఫై చేయాలి ఇవన్నీ కూడా నా నెక్స్ట్ వీడియోలో రాబోతున్నాయి. సో అవన్నీ మిస్ కావద్దంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.